기침 완화에 도움되는 음식 2편. 올리브 오일. 올리브 오일은 기관지를 진정시키는 효과가 있어 기침을 완화할 수 있습니다. 식사나 요리에 올리브 오일을 사용해보세요. 유자차. 유자에는 항산화 작용이 있으며 기침 완화와 목의 따가움 완화에 도움이 됩니다. 꿀과 라임 혹은 레몬. 꿀과 라임 혹은 레몬의 조합은 항균 성분과 비타민C 함량으로 인해 기침 완화에 도움이 됩니다. 바나나. 바나나는 부드럽고 미끄러운 식감이 있어 목을 진정시키고 기침을 완화하는 데 도움이 됩니다. 아로니아 베리 주스. 아로니아 베리는 항산화 작용과 면역 체계 강화에 도움이 되며 기침을 완화하는 효과가 있습니다.